구독과 좋아요 부탁드릴게요 구독과 좋아요 부탁드립니다 구독과 좋아요 부탁드립니다 여러분 안녕하세요 세영입니다 오늘은 열무 비빔국수랑 치즈돈가스 가져왔어요 열무 국물 오늘 마실거는 레몬아 청양고추도 넣었고 계란도 넣었고 계란도 넣었고 잘 먹겠습니다 음 음 음 110 저희 반 흡전 내용이 깔끔 regulations 1 오랫동안 1 몇 몇 quotes 2 tens 맛있다 맛있다 한입 하세요 반가워 이렇게 졸여서 한입 청양고추를 넣어서 그런지 매콤해요 국물이 진짜 맛있어요 주황색 국물 좀 넣어야겠어요 제 사랑 제 사랑 뼈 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 엄청 전혀 고소하고 있어요 치즈가 영상도 잘 보내요 완전 고소하고 최고! 아삭아삭 아삭아삭 average 쭈욱! 고소한 블루베리 다음날 인스타벨라 주먹밥 치킨과 짠맛이 더 좋아요 치킨은 잘 먹으면 더 맛있어요 치킨과 짠맛이 더 좋아요 치킨은 더 맛있어요 치킨은 정말 맛있어요 젤리 너무 맛있다 잘먹었습니다 하아